가마솥에 뭔가를 넣는데요. 살펴보니 실한 고기들이 한솥 들어 있습니다. 홍두깨살. 홍두깨살? 소고기. 네. 소고기? 네. 홍두깨살. 왜요? 소고기. 그게 제일 맛있거든요. 고명을 얹는. 고명이잖아. 소바 고명. 이 고기 부위를 하면은 소바에 얹어도 깔끔하고 기름도 안 끼고 맛있는 부위거든요. 비싸도 이런 걸 선호를 해요. 소고기를 조릴 간장인데요. 이 간장이 10년 된 게요. 이 조선간장만 하면 짜봐서 먹지를 못해요. 너무 짜서. 소고기 담은 거 이게 한 8년 10년 되거든요. 다만 이제 그러니까 이제 섞어서 해요. 섞어서. 그게 비법이라 이제 그게. 이건 누가 만든? 이거 다음 주에 이제 된장 해가지고. 간장을? 네, 그래 뽑는다니까. 고명으로 올라가는 장조림. 고기를 조리는 간장까지도 직접 담가서 쓰는 종선 씨. 이 간장이 들어가야 감칠맛 나는 장조림이 된답니다. 가마솥에 불을 떼기 위해 장작을 준비하는데요. 저 모습 보면 어때요, 어머니? 흐뭇하지? 대단한 사람이지. 잘 되거든. 땔감까지도 손수 마련하는 남편. 편하게 가스레인지를 써도 될 텐데 부부는 끝내 가마솥을 고집합니다. 맛하고 남하고 고기 맛이 천차입니다. 한번 보시오. 나중에 먹으면 이거는 야들야들하게 그렇고. 가마솥은 불이 세서 끓이는 동안 넘치지 않도록 꼬박 3시간을 지켜봐야 하는데요. 메밀국수를 만들면서 면이며 육수며 고명까지 뭐 하나 부부의 손을 거치지 않는 것이 없습니다. 그 이유는 단 하나. 음식은 정성을 들일수록 맛있어진다는 원칙을 누구보다 잘 알고 있기 때문이죠. 소바 탈라는 게 힘들어. 근데 이 소바는 이 장조림하고 배합이기 때문에 안 할 수도 없고 이거 없이 먹으면 호로빙빙인데. 아침 내내 끓이고 나서야 장조림이 완성됐습니다. 고명으로 올리려면 먹기 좋게 썰어야 하죠. 모든 걸 직접 손으로 해야 직성이 풀리는 부부. 이제야 기계 도움을 좀 받습니다. 이마저도 쓴 지 얼마 되지 않았는데요. 옛날에는 이래 한다 이래. 이래도 규격이 틀려가지고 큰 건 크고 또 요랑 또 찢어야 되고 힘들었어요. 고기 손으로 안 찢는 것만 해도 좀 힘들까지. 5시간. 쟤는 뭐 허리가 아파 죽습니다, 뭐. 이제 고명 손질 정도는 남들 손에 맡길 만도 한데 부부에겐 어림없는 소리입니다.